ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఎంతో టేస్టీగా ఉండే ఉగాది స్పెషల్ కట్టుచారు చూపించబోతున్నాను. ఇప్పుడు ఇది ఎలా రెడీ చేసుకోవాలో చూసేద్దాం. మరి ఇప్పుడు కందిపప్పు తీసుకుంటున్నాను. మన ఇష్టం, మనం ఎంతమందిని బట్టి తీసుకోవచ్చు. కందిపప్పు శుభ్రం చేసి పెట్టుకోవాలి. ఈ శుభ్రం చేసుకున్న తర్వాత కొంచెం మనం ఉడికించినాం కదా, ఇది భక్షాలకు ఉడికించిన శనగపప్పు కొద్దిగా తీసి పక్కకు పెట్టుకున్నాను. ఇప్పుడు ఇందులో వేసి తీసుకుంటాను. ఇప్పుడు ఇందులో వాటర్ పోసుకున్నాను. ఈ పప్పు మునిగేంత వరకు వాటర్ పోసేసుకున్నాను. ఇప్పుడు ఇందులో కొద్దిగా ఆయిల్ పోసుకోవాలి, కొంచెం ఆయిల్. ఇప్పుడు ఈ పప్పు అనేది మెత్తగా ఉడికించుకోవాలి. ఒక 3-4 విజిల్స్ పెట్టుకోవాలి. కుక్కర్ మూత పెట్టుకొని 4 విజిల్స్ వచ్చే వరకు వెయిట్ చేయాలి. ఇప్పుడు కుక్కర్ ఉడికిపోయిందండి, పక్కకు పెట్టేసుకుందాం. ఒక కడాయి పెట్టుకున్నాను, అందులో ఆయిల్ పోసుకుందాం. ఆయిల్ పోసుకొని కట్టుసారికి సరిపడా ఆయిల్ పోసుకొని అందులో ఆయిల్ హీట్ ఎక్కిన తర్వాత జీలకర్ర ఆవాలు వేసుకుందాం. ఆయిల్ హీట్ ఎక్కినాక జీలకర్ర ఆవాలు వేసుకున్న తర్వాత ఇవి బ్రౌన్ కలర్ కావాలి. ఇవి బ్రౌన్ కలర్ అయినాక ఎండుమిరపకాయలు వేసుకుంటున్నాను. ఒక 5-6 ఎండుమిరపకాయలు కూడా మంచి కలర్ రావాలి. వచ్చిన తర్వాత మనము పచ్చిమిర్చి, ఆనియన్ ఇవన్నీ వేసుకుందాం. సో ఇవన్నీ వేసుకుందాం. ఆనియన్, పచ్చిమిర్చి, మునక్కాయలు వేసుకుంటున్నానండి. ఇవన్నీ బాగా వేగాలి. మునక్కాయలు మనకు ఆయిల్లోనే వేగాలి. టమాటాలు ఒకటి తర్వాత వేసుకుంటాను. ఇది బాగా మగ్గాలి. ఒక 10 మినిట్స్ చిన్నగా సిమ్లో ఉంచి మూత పెట్టేసుకుందాం. ఇందులో చూసారా, ఇది కలర్ చేంజ్ అయిపోయాయి. మునక్కాయలు కూడా కలర్ చేంజ్ అయిపోయాయి. చూసారా, మునక్కాయలు ఆయిల్లోనే మనకి మగ్గాలి. మనకు చింతపండు పులుసు వేసాక మనకు ఉడకవు, ఇందులోనే ఉడికిపోవాలి. ఇవి కూడా బాగా ఉడికిపోయాయి. సో ఇప్పుడు కొద్దిగా కరివేపాకు వేసుకుంటున్నాను. కరివేపాకు తర్వాత కొంచెం పసుపు వేసుకుంటున్నాను. పసుపు వేసుకున్న తర్వాత టమాటాలు వేసుకుంటానండి. నెక్స్ట్ ఇందులో ఈ టమాటాలు కొంచెం మగ్గితే సరిపోతుంది. మొత్తం ఉడకని అవసరం లేదు, పీసెస్ ఉంటే సరిపోతుంది. ఒక 2 మినిట్స్ అలా ఉంచేసుకోవాలి మూత పెట్టుకొని. ఒక 2 మినిట్స్ తర్వాత చూసుకుంటే టమాటాలు ఎంత ఫ్రై అయితే సరిపోతుంది. ఇప్పుడు ఇందులో కొంచెం అల్లం ఎల్లిగడ్డ పేస్ట్ వేసుకుంటున్నాను. అల్లం ఎల్లిగడ్డ పేస్ట్ వేసుకున్నాను కదా, ఒక 2 మినిట్స్ పచ్చి వాసన పోయే వరకు వేయించుకుందాం. ఒక 1-2 మినిట్స్. సో 2 మినిట్స్ తర్వాత ఇప్పుడు మనం చింతపండు పులుసు వేసుకోవాలి. ఒక కప్పు వరకు వేసుకుంటున్నాను చింతపండు పులుసు. చింతపండు పులుసు వేసుకున్న తర్వాత దీన్ని బాగా మరిగించుకోవాలి పులుసుని. ఇప్పుడు ఇందులో మనకు ఈ చారుకు సరిపడా ఉప్పు వేసుకుంటున్నాను. ఈ చారుకు సరిపడా ఉప్పు. ఇప్పుడు ఈ చింతపండు పులుసు బాగా మసలాలి. ఇవన్నీ వేసినవన్నీ మగ్గాలన్నమాట. ఇందులో ఇది బాగా మసిలిపోయింది సాంబార్ కూడా. ఇప్పుడు పప్పు గుత్తితో బాగా మ్యాచ్ చేసుకొని ఇలా చేసుకున్న తర్వాత వేసేసుకుంటున్నాను. మెత్తగా రుబ్బుకోవాలి. ఇలా చూసారా, మెత్తగా రుబ్బుకున్న తర్వాత కొంచెం వాటర్ పోసుకొని
పులుసులో వేసేసుకుందాం పప్పు. ఈ చారు అనేది ఎక్కువ పలసగా ఉండకూడదు, ఎక్కువ తిక్కుగా కూడా ఉండకూడదు, నార్మల్గా ఉంటే బాగుంటుంది. ఇందులో కొద్దిగా వాటర్ కూడా పోసుకుందాం. ఈ సాంబార్ ఇప్పుడు నేను ఒక 4 మెంబర్స్కి సరిపోయేలాగా చేసుకుంటున్నాను అనమాట. సో ఇప్పుడు కొంచెం వాటర్ పోసుకొని దీన్ని బాగా మరిగించుకోవాలి. ఇప్పుడు అది మరుగుతున్నప్పుడు పూర్ణం వేసుకుందాం. భక్షాలకు తీసుకున్నాక పూర్ణం అది కొద్దిగా వేసుకుంటున్నాను. ఈ పూర్ణం వేయడం వల్ల టేస్ట్ అనేది చాలా బాగుంటుంది. సో ఇది కొంచెం మరిగిన తర్వాత మనం కట్టుచారు తీసుకున్నాం కదా, అది కూడా 1 కప్పు వేసుకుంటున్నాను. చాలా వేసుకొని అవసరం లేదు, ఇష్టం చాలా వేసుకున్నా బాగానే ఉంటుంది. సో నేను 1 కప్పు వేసుకుంటున్నాను. ఇప్పుడు కొంచెం ఒక 5-10 మినిట్స్ మరిగితే సరిపోతుంది. మనకు చారు రెడీ అయిపోయినట్టే. చూసారా, చారు రెడీ అయిపోయింది. సో మీకు నచ్చి ఉంటే తప్పకుండా ట్రై చేయండి. సో చారు రెడీ అయిపోయిందండి. సో ఇది చాలా బాగుంటుంది, తప్పకుండా ట్రై చేయండి. చాలా ఈజీగా చేసుకోవచ్చు. మీకు నచ్చి ఉంటే తప్పకుండా